హాయ్ ఫ్రెండ్స్, ఇదైతే ఊటీ యాపిల్ చెట్టు. మీరు కూడా ఈ యాపిల్ చెట్టుని ఎప్పుడైనా చూసారా? మేమైతే ఊటీ యాపిల్ అని పిలుస్తాము. మీరేం పిలుస్తారో కామెంట్లో చెప్పండి. చూసారా, కాయలు అయితే చిన్న చిన్నగా ఉంటాయి. ఈ కాయలు ఏం స్వీట్గా ఉండవు. ఇది మనం సాల్ట్ వేసుకొని తింటే చాలా చాలా అంటే చాలా బాగుంటుంది. చూడండి, సేమ్ మన యాపిల్ ఎలా ఉంటుందో అలానే ఉంటుంది. కాబట్టి మేము దీన్ని ఊటీ యాపిల్ అని అయితే పిలుస్తాము. మీరు ఎప్పుడైనా టేస్ట్ చేశారా? టేస్ట్ చేసింటే మీకు ఎలా అనిపించిందో కామెంట్లో చెప్పండి. బాయ్ ఫ్రెండ్స్, మళ్ళీ మనం నెక్స్ట్ వీడియోలో కలుసుకుందాం.